PT입니다. 오늘요 제가 생일 선물로 이 세탁기요. 제가 재밌는 놀이를 한번 해볼 건데요. 저도 처음 해요. 이 양말 분명히 이걸 빠는 걸 넣어야 돼요. 안 빠는 걸 넣으면요 이게 안에 진짜 냄새가 풀풀 납니다. 그래서 빠는 걸 다 말리고 나서 제가 양말 한쪽을 했는데 양말 한쪽을 이렇게 반을 접으면 문이 안 닫힐 수도 있는데요, 여러분. 이게 이렇게 그냥 이렇게 해서 꾸깃꾸깃 넣으면 문이 안 닫혀요. 처음 해봤는데. 그래서 양말 한쪽 접는 게 나을 것 같아요. 문을 반드시 꼭 닫고 놀이하세요. 고장이 날 수도 있어요. 넣어볼게. 물. 소리 들리시나요? 자, 그러면요. 시간이 다 돼서요. 다음 편 2편을 기대합니다. 뿅!